কইলাম। আমার ভাইয়াইন্তে আমারে ঘাড় ধাক্কা দিয়া বার করিয়া দিলাইছে। আজকে আমি বুঝছি আব্বা, যে একটা ফুরির জামাইর ঘর ছাড়া, সংসার ছাড়া এই দুনিয়াত আপন কেউ নাই। ওগো, দরজাটা খুলো না কেনে? ফুরিটা আইয়া উবাই রইছে রাইত কালা। কষ্টে আমার বুকটা ফাটি যার। না শাবানা, মায়া দেখাইও না। যে বেটিয়ে ফকিরর ঘর কইছে আমার ঘররে, ই ঘরর ভাত ই বেটির পেটো হজম অইতো না। আব্বা, আমি আপনার দুইটা পাও ধরছি আব্বা, দরজাটা খুলিলাইন আব্বা, আমারে মাফ করিয়া দিলাউক্কা আব্বা। যে বেটি আমার ফুয়ারে মানষর সামনে ছোট করছে, ই বেটির মুখ আমি দেখতাম চাই না। ওগো, তুমি কিতা মরি গেছো নি? আমার মাত হুনরায় না নি, একটা বার দরজাটা খুলো, আমারে মাফ করিয়া দিলাও, আমি তুমার পাও পড়িয়া থাকমু, আমারে বাঁচাও তুমি, নাইলে আমি মরি যাইমু। এরে হুনো বেটি, তুমি তুমার বাপর বাড়ি যাও, গিয়া তুমার অউ রাজপ্রাসাদো থাকো। আমার ই ফকিরর ঘরর মায়া ছাড়ো বেটি। আর কুনুদিন বাপর বাড়ি ফুটানি করতাম না, অহংকারও করতাম না। ঘুমা, ঘুমা। মানুষ সুখে থাকতে সুখে খাবলায়, সুখে থাকতে সুখে খাবলায়। ওগো, খুলতায় না নি? দরজাটা খুলো না। আমার তো যাওয়ার আর কুনু জায়গা নাই, আমি কই যাইতাম? দরজাটা একবার খুলো না। আমারে তুমরা পর করিয়া দিও না। দরজা খুলো। আব্বা, দরজা খুলো, আব্বা। আমারে মাফ করিয়া দিও, আব্বা। কটাই ভাই, আইজকে আমি আপনারারে ডাকাইছি যে কারণে, অউ যে বুসরা দেখরায়, গতকাইলকে সারা রাইত কান্দিছে, আস্তা রাইত রাস্তাত কাটাইছে। সকালে আমার পাও পড়ছে, অখানতা তাইর দেখিয়া দিতাম। এবলা তুমি কিতা কও? হুনো বা মন্তাজ আলী, যে বেটিয়ে হউর বাড়ির সম্মান বুঝে না, জামাইর সম্মান বুঝে না, ই বেটিরে যুদি আমি আমার ঘরো তুলি, আমার ঘরো শান্তি অইতো না রে ভাই, বুঝছো নি? আমি বেটি ঘরো তুলতাম না। ও চাচা, চাচা, আমারে বাঁচাইন। আমি ভুল করিলাইছি চাচা, আমি অহংকারর নেশাত পড়ি অন্ধ অইগেছলাম চাচা। আমার ভাই ভাবির ফুটানি দেখিয়া আমার সোনার সংসার আমি ছারখার করিলাইছি চাচা। কিন্তু আমি বুঝলাম যে ভাই ভাবি সব স্বার্থপর, স্বার্থ ছাড়া কেউ আপন না। চাচা, আমারে মারিও না, আমি মরি যাইমু। আচ্ছা বেটি, উঠ, জাগাত যা। ও বা মতই, আর মনাইরে কইলাম, তুমরা তো তুমরার বইনরে উস্কানি দিয়া ঘর পর্যন্ত ছাড়াইল অইলায়, আবার তুমরার বাড়িত নিয়া ঘাড় ধরি তুমরার বইনরে বার করি দিলায়। অকটা নি তুমরার স্মার্টগিরি?